國際新聞來看，捷捷發生地動的阿富汗，佇台灣時間初三的透早4點半發生規模6.3的大地動，深度大約只有28公里。巴基斯坦佮伊朗嘛攏搖甲誠厲害。阿富汗傳出講死亡人數已經超過20個人。救援人員佇黑暗中拍拼烏，想欲佇土石堆內揣著罹難者遺體，也共受傷民眾救出來。地動發生的地點是佇阿富汗北部巴爾赫省首府馬薩里沙利夫地區，震度上強的地點是佇附近的庫姆市，達到7級。 دا چې تېره شپه د هېواد په ځینو برخو کې زلزله رامنځته شوې، له بده مرغه چې په بلخ او سمنګان ولایت کې نږدې 320 تنه زموږ هېوادوال ټپیان شوي دي. البته شهیدان هم تقریبا د 20 څخه پورته دي. هغه ټپیان چې لا هم په سیمه کې موجود دي، د هغوی لپاره روغتي خدمات وړاندې کړي او د هغوی په ژغورنه کې کار وکړي. البته بېلابېل ادارات په دغه برخه باندې بوخت دي او د عامې روغتیا وزارت هڅه کوي چې د هغوی سره په ګډه باندې د خپلو هېوادوالو د ژوند ژغورنې لپاره کار وکړي. 地動發生了後，有民眾去當地出名的藍色清真寺查看，發現碎去的石頭佮建築材料散規塗跤。毋過建築本身看起來無重大損傷。伊是阿富汗境內上大的清真寺，遜尼派穆斯林認為第四任哈里發阿里就待佇這个所在。藍色清真寺捌予入侵的蒙古帝國毀滅，現存的建築是佇15世紀完成的。以色彩真顯目的泰魯佮複雜結構出名，是真濟朝聖者一定會來的神聖所在。一般民家都無遮爾仔幸運。外電報道指出，大部分阿富汗的民家攏是用簡單的土石躉的，無法度擋遮爾大的地動，所以死傷的數字定定是幾落百人至幾落千人。當時基礎建設真差，嚴重影響救災。根據美國地質調查局 USGS 發出柑仔色警報，規模遮爾大的地動會致使重大傷亡，災害影響的地區原來會誠闊。地動大災區拄仔好是佇興都庫什山區，也是歐亞板塊結界所在，也是全球地動上捷的地區之一。敢若塔利班重新掌權的2021年以來，包括這屆在內，規模6以上的強烈地動就有四擺，前一擺是佇2025年8月底，地點就佇咧倚近巴基斯坦邊界的庫納爾省，當時造成超過3000人死亡，4000外人受傷。公視新聞，施嘉仁編譯。